గురక ఇప్పుడు పెద్దలకే కాదు పిల్లలకు సమస్యగా మారుతుంది. గురకను మనలో చాలా మంది గాఢ నిద్రకు సంకేతంగా భావిస్తారు, కానీ అది నిజం కాదు. గురక అనేది నిజానికి ఒక జబ్బు. వాస్తవానికి శ్వాస తీసుకోవడంలో సమస్యలు తలెత్తినప్పుడు గురక మొదలవుతుంది. పిల్లల్లో గురక సమస్యగా మారటానికి అలర్జీలు మొదలుకొని టాన్సిల్లు, ఎడినాయిడ్స్లోని వాపు రావటం, శ్వాస మార్గాల్లోని ఏవైనా అవరోధాలు ఏర్పడటం, ఇలా చాలా కారణాలే కనిపిస్తాయని చెబుతారు డాక్టర్లు. రాత్రిపూట నిద్రను దూరం చేసి శారీరకంగా, మానసికంగా అనేక సమస్యలను తెచ్చిపెట్టే పిల్లల్లో గురక గురించిన పూర్తి వివరాలు ఇప్పుడు తెలుసుకుందాం. ఈ రోజుల్లో పిల్లల్లో గురక చాలా కామన్గా చూస్తూ ఉంటాం. దీనికి మెయిన్గా కారణాలు చాలా ఎక్కువ జలుబు, ఊరికే ఫ్రీక్వెంట్గా జలుబులు చేసినప్పుడు కానీ, అంటే పిల్లల్లో అలర్జీ ఉండటం వల్ల కానీ, ఆస్తమా ఉండటం వల్ల కానీ, ఎప్పుడైతే పిల్లలు కొంచెం బొద్దుగా ఉంటారో, అంటే ఒబీస్గా ఉంటారో, వీళ్ళల్లో కూడా మనం గురక చూస్తూ ఉంటాం. ముక్కు దూలం వంకర ఉన్నప్పుడు కానీ, ముక్కులో ఏదైనా కండలు పెరిగినప్పుడు కానీ, అప్పుడు కూడా మనం ఈ గురక అనేది చిన్నపిల్లల్లో చూస్తూ ఉంటాం. మోస్ట్ కామన్గా ఎడినాయిడ్స్ అనే స్ట్రక్చర్స్ ఉంటూ ఉంటాయి. సో ఈ ఎడినాయిడ్స్ ఎప్పుడైతే బాగా ఉన్న సైజ్ కంటే చాలా పెద్దగా అయిపోయి గాలిగొట్టంలో బ్లాక్ చేస్తూ ఉంటాయో, అప్పుడు కూడా చాలామంది పిల్లల్లో నోరు తెరిచి గాలి పీల్చుకోవటం, గురక రావడం అనేది చూస్తూ ఉంటాం. ఎప్పుడైతే పిల్లలు అప్పుడప్పుడు గురక పెడుతూ ఉంటారో, అంటే జలుబు చేసినప్పుడు కానివ్వండి, లేకపోతే చాలా అలిసిపోయినప్పుడు కానివ్వండి, ఎప్పుడైనా ఒక్కసారి గురక వస్తూ ఉంటే దాన్ని పెద్ద పట్టించుకోవాల్సిన అవసరం లేదు. అదే ఎప్పుడైతే పిల్లలు గురక కంటిన్యూస్గా రోజు ఉంటుందో, అండ్ పెద్దవాళ్ళు గురక పెట్టినట్టు ఎప్పుడైతే పెడుతూ ఉంటారో, అప్పుడు మనం దీన్ని కన్సిడర్ చేయాల్సిన అవసరం ఉంటుంది. వీళ్ళల్లో మనం ఫ్రీక్వెంట్గా ఇన్ఫెక్షన్స్ వచ్చినప్పుడు వెంటనే డాక్టర్ గారిని సంప్రదించి దానికి మెడికేషన్ వాడటం, లేదా వెంటనే కొంచెం ఆవిరి పట్టించడం, పిల్లలతోటి చల్లటి పదార్థాలు తినకుండా ఉండటం, చల్ల గాలికి ఎక్స్పోజ్ అవ్వకుండా ఉండటం, ఇన్ కేస్ ఈ పిల్లలకి ఏదన్నా వస్తువులతో అలర్జీ ఉంటే వాటికి దూరంగా ఉంచటం, బయటకు వెళ్ళినప్పుడు మాస్క్ లాంటివి పెట్టడం. ఇన్ కేస్ మరీ చిన్న పిల్లల్లో కనుక ఈ స్నోరింగ్ సమస్య మనం చూస్తూ ఉంటే కనుక వాళ్ళని కొన్ని రోజుల వరకు స్కూల్కి పంపించకుండా, ఎందుకంటే స్కూల్ నుంచే వీళ్ళకి ఇన్ఫెక్షన్స్ అనేవి ఎక్కువ వస్తూ ఉంటాయి కాబట్టి స్కూల్కి కొంచెం ఒక అట్లీస్ట్ 1 వీక్ 10 డేస్ దూరంగా ఉంచడం, ఇలాంటి జాగ్రత్తలు తీసుకుంటూ ఉంటే కొంతవరకు మనం అది సివియర్ కాకుండా చూసుకోవచ్చు. యాంటీబయోటిక్స్ లాంటివి, లేకపోతే ముక్కులో స్ప్రే లాంటివి, అలర్జీ ఉన్న పిల్లల్లో ముక్కులో స్టిరాయిడ్ స్ప్రేస్ అని ఇస్తూ ఉంటాం, అలాంటివి తీసుకోవటం, యాంటీహిస్టమిన్, యాంటీ అలర్జిక్ మెడికేషన్స్, ఇలాంటి మెడికేషన్స్ ఇస్తుంటే ఆ ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ అనేవి మనం అవాయిడ్ చేయగలుగుతాం. ఈ ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ వల్ల ఎప్పుడైతే ఎడినాయిడ్స్ పెద్దగా అయిపోయి ఉంటాయో, అప్పుడు మనం దీన్ని సర్జికల్గా ట్రీట్ చేయాల్సి ఉంటుంది.